హలో అండి, వెల్కమ్ టు మై ఛానల్ సంతోషి హోమ్ స్వీట్ హోమ్. నేను చేసే వీడియోలు కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా సబ్స్క్రైబ్ చేయండి. ఈ వీడియోలో మనం తెలుసుకోబోతున్నాం అడల్టరేషన్ ఆఫ్ ఫుడ్ అంటే ఆహార పదార్థాల్లో కల్తీలు ఎలాగ ఉంటున్నాయి, ఎలా జరుగుతున్నాయి అనేది ఈ వీడియోలో మనం తెలుసుకుందాం. ముందుగా మార్కెట్లో బాగా ఖరీదైనవి మిరియాలు అన్ని రకాలుగా మనం వాడుతూ ఉంటాం. కానీ వీటి వల్ల ఎలాగ ఆ కల్తీ అనేది జరుగుతుందో మనం చూద్దాం. సేమ్ ఇలాగే ఉండేవి పపాయా సీడ్స్. వీటికి పపాయా సీడ్స్కి చాలా తక్కువ తేడాగా ఉండడం వల్ల దీని బదులు దానిగా కల్తీకి కలిపేసి చూపించేస్తున్నారు. దీన్ని మనం నీళ్ళల్లో వేస్తే మిరియాలు కిందకు వచ్చేస్తాయి, పపాయా సీడ్స్ పైకి తేలుతాయి. ఈ రకంగా మనం వాటిని కనిపెట్టచ్చు. ఇంకా రెండోది వస్తే ఇంగువలో గోధుమ పిండి ఇంకా లేనిపోయినవన్నీ కలిపేసి దాన్ని కల్తీ చేస్తున్నారు. మంచి ఇంగువ ఎప్పుడైనా కూడా వెంటనే కరిగిపోతుంది, కర్పూరం మండినట్టుగా మండుతుంది. నీళ్ళల్లో కరిగితే మొత్తం తెల్లగా పాలలా వస్తుంది. అలా రాకపోతే అది కల్తీ జరిగినట్టు. ఇంక నెంబర్ 3 ఏంటంటే జీలకర్ర కూడా బాగా రేటు ఉన్నది. దాన్ని కూడా చాలా కల్తీ చేస్తున్నారు. దీన్ని ఎలా కల్తీ చేస్తున్నారంటే గడ్డి గింజలు ఉంటాయి కదా, గడ్డి గింజలు కూడా వీటిని పోలినట్టే ఉంటాయి. వీటిని ఎండబెట్టేసి దీంట్లోకి కొంచెం బాగా కలిపేసి ఆ వాసన పట్టించేస్తే దానికి తేడా లేకుండా పోతుంది. అలాగే జీలకర్రతో పాటు షాజీరా కూడా సేమ్ ఇలాగే ఉంటుంది చూడడానికి. కాకపోతే అవి బరువు తక్కువగా ఉండడం, దానికి వాసన లేకపోవడంతో మనం పోల్చవచ్చు దాన్ని. లేకపోతే పోల్చుకోవడం చాలా కష్టం. ఈ రకంగా సేమ్ ఇలాగే ఉన్న వాటిని తీసుకుని వాటిలో కలిపేసి బాగా కల్తీ చేసి మార్కెట్లో అమ్మేస్తుంది అనమాట. ఇంకొక దానికి వెళ్తే సగ్గుబియ్యం. మంచి సగ్గుబియ్యం ఎప్పుడైనా కూడా నీళ్ళల్లో నానితే ఉబ్బుతాయి, పెద్దగా అవుతాయి. కానీ ప్లాస్టిక్తో ఉన్న వాటి అయితే అవ్వవు. కాబట్టి ఈ రకంగా మనం కనిపెట్టచ్చు. వెంటనే సగ్గుబియ్యం వెంటనే బాగా మండిపోయి కాలిపోతుంది. ఇంకొకటి తేనె కూడా చాలా మంచిది, అందరం వాడుతూ ఉంటాం. కానీ చాలా బ్రాండ్లు కూడా అందరినీ మోసం చేస్తున్నాయి. అందుకని దీని టెస్ట్ ఏంటంటే తేనె ఎప్పుడు కూడా నీళ్ళల్లో కరగదు, అది అడుక్కి వెళ్ళిపోయి ఉంటుంది. ఈ రకంగా మనం తేనెని టెస్ట్ చేయొచ్చు. అది కరిగిందంటే అది కల్తీ జరిగినట్టు. మంచి కొబ్బరి నూనె ఎప్పుడు కూడా గడ్డ కడుతుంది ఫ్రిడ్జ్లో పెడితే. ఈ రకంగా చూసి చూడండి, ఏ రకమైన కల్తీ జరిగినా కూడా మిగతా నూనెలన్నీ పైకి తెలిపోతాయి. మంచి శుద్ధమైన కొబ్బరి నూనె మాత్రం ఫ్రిడ్జ్లో పెట్టినప్పుడు అది గడ్డ కట్టుకుపోయి ముద్దలా తయారవుతుంది. ఏవైతే కల్తీలు ఉన్నాయో అవి మాత్రం పైకి తేటలా తెరిపోతాయి. ఈ రకంగా మనం కొబ్బరి నూనె మంచిదో కాదో తేల్చొచ్చు. ఇంకొకటి ఏంటంటే కారంగుండ కూడా చాలా రకాలుగా కల్తీలు జరుగుతాయి. ఇటుకురాయి పొడి వాడడం, లేకపోతే రంప పొట్టు వాడడం, ఇవన్నీ ఇందులో చేస్తూ ఉంటారు. దానికి కలర్ వేసేసి అమ్మేస్తూ ఉంటారు. దీన్ని కూడా నీళ్ళల్లో వేస్తే ఏంటంటే రంప పొట్టు అవి పైకి వెళ్ళిపోతాయి. మంచి కారం అయితే కరిగిపోయి మొత్తం అంతా మంచి రంగు వచ్చేస్తుంది. ఇంకొకటి ఏంటంటే బాగా ఖరీదైనది పసుపుని కూడా చాలా రకాలుగా కల్తీలు చేస్తూ ఉంటారు. చాక్ పీస్ పౌడర్ వాడడం, లేకపోతే ఇంకా దీంట్లో కొంచెం స్టార్చ్ వాడి దానికి కలిపేసి రంగు వేసేయడం, ఈ రకంగా చేయడం వల్ల ఇది కల్తీ అయిపోతుంది. చూడండి, ఇలా కింద నొరగలుగా వచ్చేసి బుడగలుగా వస్తే అది కల్తీ పసుపు అని నమ్మచ్చు. ఇదే రకంగా ఎన్నో రకమైన ఫుడ్ ప్రొడక్ట్స్ మనకి కల్తీ చేసేసి మార్కెట్లో అమ్ముతున్నారు. వాటిలో చాలా మంది ప్రజలు మోసపోతున్నారు, తెలుసుకోలేకపోతున్నారు. ఇంకొక విషయం ఏంటంటే పాలు మంచివో కాదో చూడడానికి కూడా సింపుల్ టెస్ట్ ఏంటంటే ఇలా జార వేసామంటే అది తెల్లగా వస్తే అది పాల కింద, లేదు రంగు లేకుండా వస్తే అది కల్తీ అయినట్టు. లేదు ఇంకా ప్రాక్టికల్గా వర్కౌట్ చేయాలి అనుకుంటే ఎప్పుడైనా కూడా కొంచెం అయోడిన్ అనేది లిక్విడ్ దాంట్లో వేస్తే ఇలాగ కొంచెం పర్పుల్ కలర్లో వస్తే పాలు వెంటనే కల్తీ అయినట్టుగా ఉన్నట్టు. ఇంకొకటి కాఫీ పౌడర్. మార్కెట్లో కాఫీ పౌడర్ కూడా మంచి ధర పలుకుతుందండి. కానీ అది ఎలా తెలుసుకోవాలంటే కాఫీలో ఏదైనా డస్ట్ పార్టికల్స్ అవన్నీ ఉంటే అవి కిందకు వచ్చేసి చూపించిన విధంగా ఇలా డౌన్ అయిపోతాయి అన్నమాట. మంచి కాఫీ పౌడర్ ఎప్పుడు పైన ఉంటుంది, దాంట్లో చెత్త ఏమైనా ఉంటే అది వెంటనే కిందకు వచ్చేస్తుంది. ఇంకొకటి టీ కూడా ఎప్పుడు కూడా మరిగించకుండా దానికి రంగు ఎప్పుడు రాదు, కానీ మరిగించకుండానే రంగు మొత్తం వదిలేస్తుందంటే అది కల్తీ జరిగినట్టు. ఇంకా అందులో ఏమైనా ఐరన్ పార్టికల్స్, డస్ట్ పార్టికల్స్ ఉన్నప్పుడు మనం మ్యాగ్నెట్ పెట్టుకుని పైనుంచి ఇలా చేసామంటే అందులో ఉన్న డస్ట్ పార్టికల్స్ అన్ని పైకి వచ్చేస్తాయి. ఇవే ఫుడ్ ప్రొడక్ట్స్ కాకుండా ఇంకా ఫ్రూట్స్, వెజిటబుల్స్ కూడా చాలా రకంగా కల్తీ జరుగుతున్నాయి. ఆర్టిఫిషియల్ రంగులు వేయడం జరుగుతున్నాయి, కార్బైడ్ ఫ్రీ కాకుండా ఉంటున్నాయి. చూడండి, దానిమ్మ గింజలు ఎప్పుడు కూడా ఈ కలర్ రెడ్లో ఉంటాయి. వాటికి కలర్ ఎక్కువ ఇచ్చారంటే మాత్రం ఇంకా డార్క్ రెడ్ కలర్లోకి వెళ్ళిపోతున్నాయి. ఇలాగే వేరే రకం ఫ్రూట్స్లో చూసుకుంటే యాపిల్స్ బాగా దగదగ మెరవడానికి, బాగా మంచిగా ఫ్రెష్గా ఉన్నాయి అనడానికి దానికి వ్యాక్స్ కోటింగ్ వేస్తున్నారండి. వ్యాక్స్ కోటింగ్ వేయడం వల్ల ఏంటంటే పైన అంతా ఒక పొరలాగా వస్తుంది. ఇది తిన్నామంటే ఈ వ్యాక్స్ అంతా మన పొట్టలోకి వెళ్ళిపోయినట్టే. కాబట్టి దాన్ని కడుక్కుని ఇలాగ పైనుంచి ఆ పొర తీసేస్తే మనకు తెలుస్తుంది. ఇవి ఎలాగున్నాయి, ఎలా చూడాలి అనేది కూడా మనం నేర్చుకుని కొంటూ ఉంటే మంచిది మన ఆరోగ్యానికి. అలాగే అరటిపళ్ళు కూడా
అవి కార్బైడ్ ఫ్రీ అయి ఉండాలి. కార్బైడ్ ఫ్రీ కానీ ఇలాగ ఎల్లోగా పచ్చగా ఉన్నాయి బాగున్నాయని మనందరం కొనేస్తూ ఉంటాము, కానీ అవి అంత మంచివి కాదు. మంచిగా నిజంగా పండినవంటే వాటికి ముచ్చుకలు ఎప్పుడు కొంచెం బ్రౌన్ కలర్లో ఉంటాయి, వాటి మీద 2-3 చుక్కలు ఉంటాయి. అవే నిజంగా పండినవి, చాలా మంచివి, కార్బైడ్ ఫ్రీ ఉన్నవి. ఇంకొకటి ఏంటంటే గ్రీన్ పీస్. గ్రీన్ కలర్లో ఉండే చాలా వెజిటబుల్స్ అన్నిటికీ కూడా గ్రీన్ కలర్ వేసేసి పైనుంచి కలర్ జల్లేసి ఇచ్చేస్తున్నారు. చూడండి, ఇలా 2 గ్లాసులు తీసుకుని దాంట్లో 2 రకాలుగా పీస్ వేసేస్తే ఎందులో అయితే బాగా గ్రీన్ కలర్ వేసేసి ఉంచారో ఇలా మొత్తం కలర్ అంతా పైకి వచ్చేస్తుందండి. ఈ కలర్ అంతా మనం తినేస్తే మన ఆరోగ్యానికి ఎంత కష్టం. అలాగే పచ్చిమిరపకాయలు తీసుకున్నా కూడా వీటికి కూడా ఈ గ్రీన్ కలర్ ఎక్కువ డార్క్గా రావడానికి కలర్లో ముంచేసి తీసేస్తున్నారు. ఎప్పుడైనా ఒక కాటన్ తీసుకుని దాన్ని కొంచెం నూనెలో కానీ నీళ్ళలో కానీ ముంచి దాన్ని అలా కడుపుతూ ఇలా తుడుస్తూ ఉన్నారనుకోండి, ఆ దుగ్గు అంతా కూడా మీకు గ్రీన్ కలర్లో వచ్చిందంటే అది కంపల్సరీ దానికి కలర్ వేసినట్టే లెక్క. అలాగే గ్రీన్ పీస్, ఇంకా చూడండి చూపించినట్టుగా చిలకడ దుంపలు లేకపోతే స్వీట్ పొటాటో అంటారు, వీటికి కూడా కలర్ వస్తుంది. దూది పెట్టి ఇలా రాశారంటే దానికి కలర్ వచ్చిందంటే అది కల్తీ జరిగినట్టే, దాని నిండా కలర్ వేసినట్టే. అలాగే నెయ్యి, బటర్ కూడా దీంట్లో వనస్పతి కలిపారంటే, మీరు కొంచెం అంత ఐరన్ వేసారంటే అందులో అది మొత్తం బ్లూ కలర్లో మారిపోయిందంటే దాంట్లో ఐరన్ వేసినందుకు అది మారిపోయిందంటే అది మొత్తం అడల్టరేటెడ్ అయినట్టు, అందులో కల్తీ జరిగినట్టు. ఇలాగే ఎన్నో రకాల ఆహార పదార్థాలు మనకి కల్తీ చేసేసి తక్కువ డబ్బులు పడతాయని చెప్పేసి వేసేసి వాటికి ఏ రకమైన తేడా తెలియకుండా జనాల్లోకి మార్కెట్లోకి వచ్చేసి అమ్మేస్తున్నారండి. వాటి వల్ల తినడం వల్ల తెలియక మనం ఎన్నో ఆహార పదార్థాలు తీసుకోవడం వల్ల చాలా ఇబ్బందులు పడుతున్నాం, చాలా రకమైన జబ్బులు వస్తున్నాయి అందరికీ. అందుకనే తినేటప్పుడు కొనేటప్పుడు కొంచెం ఆలోచించి ఏం తింటున్నాము, ఎలా తింటున్నాము, ఇది మంచిదేనా కాదా ఒకసారి చూసుకుని ఒక రకంగా మనం టెస్ట్ చేయగలిగితే అది ఇంకా చాలా మంచిది. ఇలాంటి సింపుల్ టిప్స్ పాటించడం వల్ల మనం ఏం తింటున్నాం అనేది మనకు తెలుస్తుంది. ఎందుకంటే హెల్త్ ఈజ్ వెల్త్ అంటారు, ఆరోగ్యమే మహాభాగ్యం. ఒకసారి ఆరోగ్యం పాడైపోయిందంటే మనం మళ్ళీ సంపాదించుకోలేం. డబ్బు సంపాదించుకోవచ్చు కానీ ఆరోగ్యం సంపాదించుకోలేం. అందుకని ఇలాంటి వాటన్నిటిని ఆలోచించి దీనికి ఒక సమస్యకి పరిష్కారం ఆలోచించుకోవాలి. ఇవన్నీ ఎలా కనిపెట్టాలని తెలుసుకోవాలి. కనిపెట్టినవన్నీ మనం గవర్నమెంట్ ముందుకు తీసుకెళ్ళాలి. మంచి ఆరోగ్యమైన పళ్ళు ఫలాలే తీసుకోవాలి. ఏది తింటున్నావా అన్నది ముందు ఆలోచించాలి. మంచి ఫుడ్ తీసుకోవాలి. అక్కర్లేని ఫుడ్ పక్కకు పెట్టేస్తే ఆరోగ్యానికి ఎంతో మంచిది. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా సబ్స్క్రైబ్ చేయండి.